హాయ్ ఫ్రెండ్స్, ఇది సైనిక్పూర్లో 6th అవెన్యూ పార్క్ అనమాట. దీనికి మెయిన్ ఎంట్రన్స్ పక్కనే ప్లాంట్స్ అవన్నీ ఉంటాయి. ఈ పార్కులో మెయిన్ అట్రాక్షన్ ఏంటంటే ఒక పాట్లో నుంచి వాటర్ ఫౌంటైన్ లాగా ఉంటుంది. ఇది మెయిన్ అట్రాక్షన్. ఇది మినీ పార్క్ అనమాట. పెద్ద పార్క్ ఇంకోటి రాఘవేంద్ర హోటల్ దగ్గర ఉంటుంది. ఇది మా ఇంటికి బాబా గుడికి దగ్గరలో ఉంటుంది ఈ పార్క్. అట్లాగే కూర్చోవటానికి చైర్స్, వాకింగ్ చేయడానికి ప్లేస్ ఉంటుంది. అట్లాగే మధ్యలో కొన్ని చెట్లు, రాళ్ళ మీద చెట్లు, పూలు అవి ఇవి ఉంటాయి. అట్లాగే పిల్లలు ఆడుకోవటానికి ఇసుక దిమ్మలు, పైన హ్యాంగింగ్స్, చెట్లు అవి ఉంటాయి. ఇంకా చిన్నపిల్లలు బాగా ఆడుకోవటానికి స్ప్రింగ్స్, స్లైడ్స్ అన్నీ ఉంటాయి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్.